ప్రస్తుతం ప్రతి ఇంట్లో ల్యాప్టాప్, ఆండ్రాయిడ్ టెలివిజన్ అలాగే స్మార్ట్ ఫోన్ అనేవి తప్పనిసరిగా ఉంటున్నాయి. ఈ కారణంగా ఇళ్లలోనే వినియోగిస్తున్నారు. వైఫై రూటర్ ద్వారా ఇంట్లో ఉన్న స్మార్ట్ పరికరాలను కనెక్ట్ చేసి సులువుగా పని చేసుకుంటున్నారు. వైఫై సహాయంతో సినిమాలు డౌన్లోడ్ చేసుకోవడం, చూడటం, క్వాలిటీ వీడియోలను డౌన్లోడ్ చేసుకోవడం, అలాగే ఆఫీస్ వర్క్ వంటివి పూర్తి చేసుకుంటున్నారు. స్మార్ట్ టీవీ, ఎయిర్ కండిషనర్, ల్యాప్టాప్, అలాగే సీసీటీవీ కెమెరాస్, స్మార్ట్ అసిస్టెంట్ పరికరాలు, స్మార్ట్ ఫోన్ వంటివి వైఫైకి కనెక్ట్ చేస్తున్నారు. ఇలా వైఫై రూటర్ మన జీవితంలో నిత్య కృత్యం అయిపోయింది. అలాంటి రూటర్ సరిగ్గా పనిచేయకపోతే ఎన్నో ఇబ్బందులు పడతాం. ఇప్పటికే ఎంతో మంది వైఫై రూటర్ ను వినియోగిస్తున్నారు. అయితే దానిలో సమస్య వలన ఇంటర్నెట్ స్పీడ్ తగ్గడం, తక్కువ వేగంతోనే పనులు చేసుకోవాల్సి రావడం వంటి అనుభవాలను ఎదుర్కొంటూనే ఉన్నాం. మూవీ చూస్తున్నప్పుడు, అలాగే గేమ్ ఆడుతున్నప్పుడు, ముఖ్యంగా బిజినెస్ లేక ఆఫీస్ కాన్ఫరెన్స్ కాల్స్ మాట్లాడుతున్నప్పుడు వైఫై కనెక్షన్ సరిగా పనిచేయక చాలా సమస్యలు ఎదురవుతూ ఉంటాయి. వైఫై రూటర్ పరిధికి సంబంధించిన సమస్య కూడా ఇందుకు కారణం కావచ్చు. ఒకవేళ వైఫై రూటర్ సమస్య అయితే ఇప్పుడు ఈ సమస్యకు వైఫై రిపీటర్ చెక్ పెట్టింది. ఇప్పుడు కొత్తగా మార్కెట్ లో ఈ వైఫై రిపీటర్లు అందుబాటులోకి వచ్చాయి. అసలు ఏంటి వైఫై రిపీటర్ అనేది తెలుసుకుందాం. వైఫై రిపీటర్ ని వైఫై రేంజ్ ఎక్స్టెండర్ అని కూడా పిలుస్తారు. వైఫై సిగ్నల్ పరిధిని పెంచడానికి వైఫై రిపీటర్ ఉపయోగపడుతుంది. ఇది అందుబాటులో ఉన్న వైఫై సిగ్నల్ ని తీసుకుంటుంది. అలాగే వైఫై పరిధిని విస్తరించేలా మరో నెట్వర్క్ ను సృష్టిస్తుంది. సాధారణంగా ఇంట్లో ఒక చోట అమర్చిన వైఫై రూటర్ వలన ఇంట్లో అన్ని చోట్ల ఒకే రకంగా సిగ్నల్ అందదు. అప్పుడు రెండవ వైఫై కనెక్షన్ ని సెటప్ చేయడం గురించి ఎక్కువ మంది ఆలోచిస్తారు. అదే సమయంలో వైఫై రిపీటర్లు మీరు మరో వైఫై కనెక్షన్ కు పోకుండా ఆదా చేయడంలో సహాయపడుతుంది. వైఫై రిపీటర్లకు ఎక్కువ స్థలం కూడా అవసరం లేదు, ఇన్స్టాలేషన్ అవసరం లేదు. వీటిని ఆఫీసులు, మాల్స్, అనేక ఇతర ప్రదేశాల్లో ఉపయోగిస్తున్నారు. వైఫై రూటర్ నుంచి సిగ్నల్ అందిన చోటనే వైఫై రిపీటర్ ని ఇన్స్టాల్ చేయాలి. ఇది రూటర్ నుంచి వైఫై సిగ్నల్ ని అందుకుంటుంది, దాన్ని బూస్ట్ చేస్తుంది. అంతేకాక సిగ్నల్ ను వేగంగా అందిస్తుంది. వైఫై రూటర్ లో 2 వైర్లెస్ రూటర్స్ ఉంటాయి. రూటర్లలో ఒకటి వైఫై సిగ్నల్ ని అందుకుంటుంది, రెండవది దాన్ని మళ్ళీ ప్రసారం చేస్తుంది. వైఫై రిపీటర్ ను అసెంబ్లింగ్ చేయకుండా పవర్ సాకెట్ లోకి ప్లగ్ చేయొచ్చు. వైఫై రూటర్లు అందించే ఫీచర్స్ దాని ధరపై ఆధారపడి ఉంటుంది. ఇక చౌకైన వైఫై రిపీటర్లు నాణ్యత తక్కువ గల యాంటెన్నాలను కలిగి ఉంటాయి. అదే సమయంలో అధిక నాణ్యత కలిగిన వాటిని మొబైల్ యాప్స్ ద్వారా నియంత్రించవచ్చు. వైఫై రిపీటర్లు వివిధ రకాల శ్రేణుల్లో వస్తాయి. చౌక, ఖరీదైనవి మార్కెట్లో ఉన్నాయి. మన సౌలభ్యం ప్రకారం వీటిని కొనుగోలు చేయొచ్చు. యాప్ ద్వారా ఆపరేట్ చేయగల కొన్ని ప్రీమియం వైఫై రిపీటర్లు కూడా ఉన్నాయి. ఓటు వేయడం మన హక్కు, మన బాధ్యత. ఆ ఓటు ఉందో లేదో కూడా చూసుకోవడం మన బాధ్యతే. మన ఓటు గల్లంత అయింది అంటే మన ఆస్తిని ఎవరో కొట్టేసినట్లే. వెంటనే మీ ఓటు ఉందో లేదో, ఎక్కడుందో చెక్ చేసుకోండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.